จะเป็นแนวนี้ไป หาหยังล่ะมาเขี่ย อันนี้ถุงข่อยมีอยู่นะ อุ้ย ใส่แล้ว ไปเก็บจังไดล่ะบัด นี่ นี่ มันกัดที่นี่แล้ว อุ้ย นี่ดิ นี่ดิ โอ้ยนะ หลากหลา หลากหลา เห็นบ่นั่น เขาบอกแกว่าดันหน้า เอาก็ถุง เขาบอกให้ว่าดันหน้ามาหาเห็ด สร้างบอกให้มาหาเห็ดเด้อบาดนี่ โอ้ย เห็ด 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 เห็ดหลากหลา เห็ดเผาะ เอ้ย ได้กินแกงเห็ดเผาะแล้ว นั่นถุงนี้ในกระติกแล้ว นั่น เอ้ย กระสามันเคยเกิดเนาะ เฮ้ มันเคยเกิดหลาเนาะ บ่ต้องไป กำลังสิเกิด บ่ต้องไปหากวางหาไก่เลย โอ้ย ใส่ถุงมือก่อนนะ นั่นถุงเอาใส่กระติกออก มันสิได้ใส่หลายเทื่อ พี่ มันอ่อนอยู่ดิ โอ้ เพราะว่ามันเกิดแล้วล่ะ กำลังเกิดเนาะ เอ๊ะ มันก็เกิดหลาแท้ต้น จะคูจะขี้นี่ นี่ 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 แม่นเบิดนั่นน่ะ อันนั้นขาวๆ ฝากกันนี่ นี่ นี่ นั่นน่ะ เอาอยู่พื้น เขาบ่ได้เอานะ อยู่ไสเนาะ อยู่แถว เดี๋ยวค่อยเอาไป แล้วก็ลงคือกัน อยู่ฝั่งเขาเจ้าจะมีบ่ฮะ นี่ โอ้ย ควายแห้งโพด แตกซ้ำ ไอ้ข่อยแกะนี่ติ เห็ดเด้อคุณนาย สวัสดีค่ะ นะคะ มาค่ะ มาหาหน่อไม้ค่ะ เข้าป่า เข้าป่าหาหน่อไม้ค่ะ ป่าชัดๆ นะคะ นี่ป่าชัดๆ นะ นะคะ เข้าป่าเข้าดง เห็นไป อุ้ย หอยขุดว่ะ ไปพี่บังคุม เข้าป่าเข้าดง แต่คนก็หาดีดีดี มีทางไปบ่ นั่นสิมุมตลาดอยู่บ่เฮา อ่ะ เขาเจ้ามาขุดน้ำนี่นะ น้ำนะ เขามาดักเอาปลา น้ำหน้าลงท่อ ดักเอาปลา ก็หกแสบอันนี้ เฮ้ย ขุดเอาเลยเฮ้ย บ่มีเงิน บ่แม่นหนา มันได้หลาย นี่เขาจับไปแล้ว โอ้ย เขาจับไปแล้ว นี่คือหกแห่งแต่ว่า คือหมอง คือหกแท้ กอนี่เขาได้บ่ ไป กอนี่เนาะ เออ นี่นั่นนี่นั่นนี่ มันเข้าไปได้ไหมบ้า มันคือฮกแท้ เอา มีบ่ นี่หน่อเดียวนี่ค่ะ นี่หน่อหนึ่ง นี่ มีแต่ฮอยสับ โอ้ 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 แล้วสามสี่หน่อก็พอแกงนะ บ่หลายดอก อันนั้นน่ะ ไม่ได้อยู่ เฮ้ย นี่นะ นี่กอแม่นบ่ เฮ้ย หน่อเดียว ก็ขุดจนว่าหากมันเสีย ให้มันแซ่บเถอะ หน่อไม้ป่านี่ นี่หน่อนี่ ดีเด้หน่อ อ่ะ มุดเข้าไป น้ำกับน้ำ โอ้ย นั่งบักกำแหย่กับบาปกำเบี้ยนข่อยเด้อ ถือซะว่าใส่สวดกำเบี้ยนน่ะ ถ้านั่งบักกำแหย่ อ๋อ ดินดินน่ะ โอ้ กอกระมานอยู่ตัวน มันได้ปลายมาเว้ย ปลายมันก็เอาตัวเสียมสั่นว่าแม่นหยังเอาโลด โอ้ย ยุงกัด เอ้ย เออ โอเค หน่อขาวจั๊วะเลยนะ หน่อขาวจั๊วะเลยนี่ มีปะ หน่อขาวจั๊วะเลยนี่ นี่มันกอใหญ่นี่มันสิมีปะ ดูทางไปค่ะ เดินทางไป ไปทางนี้ แปลนกลัว ทางที่ ทางที่ โอ้ ตกหลุม โอ้ย อย่าเก็บผักอันนี้ไปลวก ทางไหนน่ะมันเข้าได้ เออ นี่ นี่ ท่านเห็น แม่นบ่ ตาลายบ่ โอ้ย กำลังกระเปาะนี่ ตาลาย อันเด อันเด ยักกับสิบเข้าไปอีก เออ นั่นน่ะ มันมา มันบ่แม่น แต่อันนั้นแนวมัน แต่กอมันหันยังได้เนาะ ออกมาไม่มี ไม่มีก็ออกมา ถุงก่อน อันนี้ผักอันนั้นนะ ผักดอกออลีฟหรือผักยอดกระทกรกป่านะคะ ยอดกระทกรกป่า แล้วเก็บไปลวกนะคะ รกป่า ลวกกับน้ำพริกนะ กระทกรกป่า นะคะ กระทกรกป่านะคะ นี่กระทกรกป่า เยอะนะ ถ้าเข้าป่าแล้วไม่ต้องกิน ของในป่ามีเยอะ ให้เรากิน ป่าเข้าดง ไม่มีอึดผักกิน ไม่เยอะ เรากินได้หมดทุกผัก โด วิชัยล่ะ หายไปแล้ว คงไปมุดกอหน่อไม้แล้ว น้อง หายไปแล้ว ชอบกินผักป่านะคะ ปลอดสารดี ผักป่าปลอดสารดี เอาไปลวกนะคะ ต้องเอาเยอะ กินเยอะนะ จ้ะ เริ่มก่อน มาแล้ว มาแล้ว ออกไป โอ้ย มันหก คนบ่ได้เที่ยว อีกหน่อยแปนค่ะในทางนี่ มันไปได้ติ หน่อ อีกสามหน่อแค่นั้น สามสี่หน่อก็เอาไปแกงเด้อ นี่มา ไป บุกไป บูทก็บ่ได้ใส่ ดู ดูทางไปหาหน่อไม้ ดู ดู โอ้ ถ้าไปถึงกอมันก็ไม่รกนะ รกแต่ทางเดินนี่แหละ มันจะห้อยเคลียร์ แดดมาแล้วค่ะ แดดมาแล้ว เดี๋ยวเราไปห่ม ฮะ สองสามกอนี่ก็สิบ่มีเด้อบ่ บ่เคลียร์มันหรอ คือบ่พอเห็ดเผิ่งเห็ดผิงเลย บ่มีก็ถอย โอ้ย แต่สิบ่ได้ผักแกงเนาะ หากินยากเนาะ ไป ถอย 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 มีทางออกนะคะ ทางออกค่ะ นี่ทางออกอยู่นี่ ทางออกอยู่นี่ เข้าป่าเข้าดง ใกล้ทางก็บ่เหลือตาคนบ่ฮะ เพื่อเขาว่าใกล้ๆทางบ่ไปดอก คนเขาบ่รู้ อ้ย หน่อ บ่แม่นหน่อเนาะ ไม้ไผ่เนาะ ตาฝาดตาลายอะล่ะ ตาลายตาฝาดแล้วล่ะ กว้างตีลังกาเว้ย ใครมาก็ส่อง ใครมาก็ส่องเนาะ สองกอนสิมีแต่ติ มันแปน ถ้าเข้ามาในกอไผ่จริงๆ ทำให้รกนะคะ ถ้าเข้ามาข้างในกอไผ่จะแปน แปน เราอยู่นอกกอมันรก ข้างในกอมันรกนะคะ โอ้ โอ้ เห็ดมันปูนั่นน่ะ เห็ด เขาเรียกเห็ดมันปูเหรอ เห็ดแบบมันน่ากินนะ นี่ปะ อีกหน่อนี่ยังไข่เนาะ เฮ้ย เห็ดมันปูเลยเฮ้ย นี่เฮ้ย แบบเมืองนอกเขาเก็บกัน อุ้ย กอนี่เฮ้ย ห้อยเขี้ยวว่ะ เขี้ยวคักเขี้ยวแน่ โอเคนะคะ ไป นี่เด้เนี่ย โอเค เอาบ่ได้เนาะ อยู่กลางตัว ห้อยเขี้ยวคักห้อยแน่นะ จนมันไม่หักสิ เจ้าเขี้ยวข่อยเขี้ยว เจ้าเขี้ยวข่อยเขี้ยว ค่ะ ขอบคุณนะคะ ที่เข้ามารับชมคลิปแม่สุ ขอบคุณนะคะ ขอบคุณนะคะ คลิปนี้ไว้แค่นี้ก่อนนะคะ หาทางออกกันค่ะ บ๊ายบายนะคะ สวัสดีค่ะ